สวัสดีเจ้า เงื้องะเจ้า เจ้า งองแงงเจ้า เจ้า วันนี้เงื้องะกับงองแงงจะไป ไปงาน ไปงานบวชเนาะ เป๋นงานบวชหลานบ่าวเนาะเจ้า เมื่อเจ๊านี้เดี๋ยวเปิ้นจะโกนหัวกั๋นนะเจ้า เดี๋ยวเฮาจะไปผ่อกั๋นเลยเจ้า ไปเลย ตี 5 ติ้งแล้วน่ะ อ้าว ก่อนจะเข้างานเนาะเจ้า ย่างมาเถิงวัดตรงนี้แล้วเจ้า แล้วก็เปิ้นก็จะมีก๋านตรวจวัดไข้เนาะเจ้า แจกแมสตวยเนาะเจ้า เจ้า ย่างมาเถิงวัดแล้วเจ้า เอา ป้าหลวงก็อยู่เจ้า อสม. ต๋อนนี้เปิ้นจะวัดไข้ก่อนเข้างานนะเจ้า ถ้าใผไข้ขึ้นก็บ่ได้เข้านะเนาะ ขึ้นไข้ ไข้ขึ้น เอาแจกแมสตวยก่อนเจ้า แมสบ่ได้เอามาเจ้า ต๋อนนี้ขนมปาดตี้เยียะกั๋นไว้ต๋อนตะวาเมื่อแลงนะเจ้า วันนี้ก็จะเอามาเสิร์ฟแขกนะ เฮาก็จะตักเอาไปใส่จานแล้วก็ไปเสิร์ฟแขกตี้อยู่ในศาลานะเจ้า นี่เปิ้นแป๋งลิ้นหื้อนาคนะเจ้า นี่นาค เวลาโกนหัวเสร็จแล้วเปิ้นก็จะต้องมานั่งอาบน้ำอยู่ตังนี้นะเจ้า แป๋งลิ้น วันนี้จะมีอยู่ห้ารูปนะเจ้า ตี้เปิ้นจะบวชเป๋นนาคแล้วเนาะ เปิ้นจะมาหื้อขอขมาป้อแม่ก่อนนะเจ้า แม่บ้านกำนันกรรมการเนาะเจ้า กับป้อเสร็จกับแม่หันสามเตี้ย แหลมองค์นาย เออ เดี๋ยวเปิ้นได้ขูดอยู่ เอาไปหื้อเติร์ดเอานะ หนานแง็บก่อน หนานนัดเลย แง็บก่อนเลย หนานตัดเลย หื้อแรงตัดเนี่ย แรงตัด แรงตัดเนี่ย เดี๋ยว บ่ได้เข้ากล้องเจ้า เดี๋ยวก่อนเด้อ แง็บต่ำแล้วไป เดี๋ยวจะขูดอยู่ โอเค ตัดเลย อุ้ย เสร็จแล้ว ตั้งใจหน่อยลูกนะ เอาเดินเลี้ยงหมู เอา มาแล้วครับ อันนี้เปิ้นจะเริ่มแห่นาคกั๋นออกมาแล้วนะเจ้า เจ้า ต๋อนนี้เปิ้นก่ำลังแห่นาคขึ้นมาแล้วนะเจ้า เดี๋ยวเปิ้นจะแห่ขึ้นไปบ้านนาคก่อนนะเจ้า พอแห่นาคเสร็จ รอบหมู่บ้านเสร็จแล้วก็จะเอาไปบวชต่อตี้วัดนะเจ้า ก็จะได้นุ่งผ้าเหลืองแล้วนะเจ้า เจ้า สำหรับวันนี้ก็เต้าอี้ก่อนนะเจ้า สำหรับก๋านแห่นาคเนาะ ก๋านบวช สำหรับวันนี้ก็เต้าอี้นะเจ้า ถ้าชอบคลิปนี้จะใดก็ช่วย จ้วยกดติดตามหื้อจิมเน่อเจ้า กดไลก์ กดแชร์ กดติดตามเน่อเจ้า สวัสดีเจ้า บ๊ายบาย